जलपाईगुड़ी में बच्चों में बुखार, सर्दी, खांसी और सांस लेने में तकलीफ की समस्या। डॉक्टरों ने कहा घबराएं नहीं, सावधानी बरतें। जलपाईगुड़ी में बच्चों में बुखार, सर्दी, खांसी और सांस लेने में तकलीफ की समस्याएं धीरे धीरे बढ़ रही है। इसे लेकर अभिभावक थोड़े चिंतित थे। हालांकि डॉक्टरों ने सभी को बिना घबराए सावधानी बरतने की सलाह दी है। सोमवार की दोपहर जलपाईगुड़ी मेडिकल कॉलेज व जिला अस्पताल में बच्चों को गोद में लिए माताओं की भीड़ देखी गई। अभी बच्चों के माता पिता बुखार, सर्दी, खांसी, टॉन्सिल में सूजन, सांस लेने में तकलीफ सहित विभिन्न लक्षणों के साथ अस्पताल के बाहर इलाज के लिए आ रहे हैं। कई बच्चे अस्पताल में इलाज भी चल रहा है। हालांकि डॉक्टरों के मुताबिक मौसम के बदलाव के कारण ऐसा हुआ है। डॉक्टर ऐसा सोचते हैं। जलपाईगुड़ी मेडिकल कॉलेज अस्पताल के अंतर्गत आने वाले जिला अस्पताल के डॉक्टर 6 महीने से लेकर 6 साल तक के बच्चों को सबसे ज्यादा प्रभावित करते हैं। डॉक्टर आसिफ इकबाल ने कहा कि इस समय थोड़ी सी लापरवाही समस्या है, इसीलिए उन्होंने अभिभावकों को सावधान रहने की सलाह दी है। साथ ही उन्होंने बच्चों को बीमार होने पर खुद से कोई दवा न देने की सलाह दी। उन्होंने कहा अगर बुखार बहुत तेज है तो डॉक्टर की सलाह से पैरासीटामोल दी जाती है। जिला अस्पताल के डॉक्टर ने बताया कि घबराने की कोई बात नहीं है, मौसम बदलने पर ऐसा ही होता है। জ্বর, সর্দি, কাশি। কখন এসেছেন? মানে কতক্ষণ দাঁড়িয়ে আছে? 10টা থেকে। অনেক দাঁড়িয়ে, কয় ঘন্টা? 2 ঘন্টা হয়ে গেল, 12টা বাজে। কতক্ষণ ধরে দাঁড়িয়ে আছে? 10টা থেকে আসছি। এখন তো 12টা বাজে, কয় ঘন্টা হবে? 2 ঘন্টা। হ্যাঁ? 2 ঘন্টা ধরে লাইনে? কি মনে হচ্ছে ভিড় আছে? বাচ্চাদের প্রচুর গার্জিয়ান ভিড়? হ্যাঁ? পেশেন্ট আসে প্রচুর ভিড়? হ্যাঁ। ভিড় আছে নাকি? লোকজন আছে? পেশেন্ট আছে? আমি একাই আসি। আর ওখানে লোক লাইনে? হ্যাঁ, অনেক লোক আছে বাইরে। কি হয়েছে বাচ্চা? জ্বর, সর্দি, কাশি। কবে থেকে? কালকে রাতে। তো কি এখন কোথায় আসছেন? হ্যাঁ? কোথায় আসছেন? ওষুধ নিতে হাসপাতালে। এই নাম আপনার? লাইন বড়। হ্যাঁ? এখানে লাইন খুব, এভাবে কি দাঁড়ায় থাকা যায়? কি নাম আপনার? কি নাম আপনার? হাফিজা বানু। কোথায় বাড়ি? হ্যাঁ? কোথায় এটা? কি নাম বললেন? হাফিজা বানু। কি বলবেন? এখন একটু সাবধানে বাচ্চাদের যাতে ঠান্ডা না লাগে সেগুলো খেয়াল রাখতে হবে। যদি খুব কাশি হয়, তার সঙ্গে যদি ঘন ঘন শ্বাস প্রশ্বাস যদি বেশি জোরে জোরে নেয়, তাহলে ইমিডিয়েট যত তাড়াতাড়ি সম্ভব হাসপাতালে নিয়ে এসে দেখাতে হবে। কোনো মানে ডাক্তার না দেখিয়ে যাতে কোনো রকম ওষুধ যেন না খাওয়ায়। আর যদি খুব জ্বর আসে, নর্মাল প্যারাসিটামল ছাড়া অন্য কিছু যাতে না দেয়। আর যদি বাই চান্স কাশি হয়ও, যদি দেখা যাচ্ছে বাচ্চা নিঃশ্বাস ঠিক মতো নিতে পারছে না, তাহলে নর্মাল স্যালাইন ন্যাজাল ড্রপ আছে শুধু সেইটা, তাছাড়া অন্য কিছু যাতে মানে নিজে থেকে যেন কোনো রকম কিছু ওষুধ দেওয়ার দরকার নেই। সেরকম যদি খুব অসুবিধা হয় নিকটবর্তী হাসপাতালে এসে দেখাতে হবে। এখন কি বেশি রাশ আছে বাচ্চাদের? এখন আগের থেকে একটু বেড়েছে। এই সিজনটা এগুলো ভাইরাল ইনফেকশন বেশি হয়। ভাইরাল রেসপিরেটরি ট্র্যাক্ট ইনফেকশনটাই বেশি হচ্ছে বাচ্চাদের। 6 থেকে 1 বছরের মধ্যে, মানে 6 মাস থেকে 1 বছরের বাচ্চারাই বেশি এখন আসছে। কত পেশেন্ট আসে এখন মোটামুটি অ্যাভারেজ 200, আউটডোরে অ্যাভারেজ 200। এটা কি মানে কি কারণে কি মনে হচ্ছে? ভাইরাল ইনফেকশন। নতুন কোনো ভেরিয়েন্ট না, সেটা তো আমরা এখনই কনফার্ম তো বলতে পারছি না, ওটা সময়ের সাথে সাথে বলা যাবে। এখন কি বলবো, এখন যে এত ভিড় বাচ্চা, এটা অ্যাকচুয়ালি ভাইরাল ফ্লু টাইপেরই হচ্ছে, ঠিক আছে? কমন কোল্ড, রেসপিরেটরি ট্র্যাক্ট ইনফেকশন, কিছু বাচ্চার শ্বাসকষ্ট হচ্ছে, সেরকম বাচ্চাই আসছে। কি বলবেন? এখন যেটা বললাম সেটাই, মানে যাতে ঠান্ডা না লাগে সাবধানে রাখতে হবে বাচ্চাদের। মানে শরীরটা যাতে গরম করে, মানে ছোট বাচ্চাদের হাইপোথার্মিয়া যাতে না হয় সেটা সাথে খেয়াল রাখতে হবে। আর বেশি যদি তারপরে একটু বেশি হচ্ছে এখন, যদি খুব সমস্যা হয় তাহলে নিজে আগে বাড়িয়ে ওষুধ না খাইয়ে হাসপাতাল নিয়ে এসে ডাক্তারকে দেখাতে হবে। আমাদের একটু মানে এখন টাইম এক্সেস কি, আমরা যতক্ষণ পেশেন্ট আসবে আমরা ততক্ষণই দেখবো, আমাদের ওরকম কোনো ব্যাপার নেই। পেশেন্ট একটা থাকলেও আমরা শেষ পর্যন্ত দেখেই আমরা যাই। এবার আগের থেকে একটু বেড়েছে। এখন আগে যেটা হয়তো 150 পেশেন্ট আসতো আউটডোরে, সেটা এখন 200 মতো হচ্ছে। একটু বেড়েছে, তবে আশা করা যায় কমে যাবে। এই মাসটা পার হলে আস্তে আস্তে কমে যাবে। আপনার নাম? আমার নাম ডক্টর MD আসিফ ইকবাল, PGT পেডিয়াট্রিক্স।